আসসালামু আলাইকুম প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি আয়েশা রুনা। পয়লা হুনলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেটো আরম্ভ অইছে করোনার গণটিকার 2 নম্বর ডোজ দেওয়া। টিকা পাওয়া লইয়া দুশ্চিন্তা না করার লাগি কইছে সিটি কর্পোরেশনে। উদ্ধার করা অইছে দক্ষিণ সুরমা কলেজর ছাত্র রাহাত মার্ডারো ব্যবহার করা চাক্কু। মেইন আসামি সাদিরে লইয়া সিলেটো সংবাদ সম্মেলন করছে সিআইডিয়ে। দেশো গেছে কাইল করোনা বেমারে মারা গেছইন ছয়জন। পরশু থাকি কমিয়া আইছে নয়া বেমারি ধরা পড়াও। সিলেটো অভাব পড়ছে পেট্রোল, ডিজেল, কেরাসিনর। সিলেট জেলাত রুজ দরকার 10 লাখ, সাপ্লাই দেওয়া অয় মাত্র 1.25 লাখ লিটার। প্রশাসনরে 7 দিনর আলটিমেটাম দিছইন ব্যবসায়ী অকলে। সিলেট বিভাগো 21 দিন বাদে সব থাকি বেশি করোনা বেমারি ধরা পড়ছইন গেছে কাইল। সিলেটো ছাত্রলীগর নয়া কমিটিরে না মানিয়া আন্দোলন চলতেউ আছে। পাল্টা শোডাউন দিছে কমিটির বিপক্ষর নেতাকর্মীন্তে। আপনারা অতবিল হুনাত আছলা শিরোনাম, অখন হুনউক্কা পুরা খবর। সিলেটো গণটিকার 2 নম্বর ডোজ দেওয়া আরম্ভ অইছে। বৃহস্পতিবার বিয়ান 9টা থাকি ই কাম আরম্ভ অয়। সিলেট সিটি কর্পোরেশনর 82টা সেন্টারো আইজ 2 নম্বর ডোজ দেওয়া অইছে। প্রধানমন্ত্রীর জন্মদিন উপলক্ষে গণটিকার গেছে মাসো পয়লা ডোজ দেওয়া অইছিল। 28 আর 29 সেপ্টেম্বর দুই দিন দেওয়া অইছিল গণটিকার পয়লা ডোজ। সিলেট সিটি কর্পোরেশনে দুই দিনে 27,954 জনরে সিনোফার্মার পয়লা ডোজ টিকা দেওয়া অইছিল। এক মাস বাদে আইজ বৃহস্পতিবার বিয়ান থাকি গণটিকার 2 নম্বর দেওয়াত আছলা মানুষ। যারা আইজ নানান যায় ঝামেলার কারণে টিকা দিতা পারছইন না, তারারে চিন্তা না করার লাগি কইছইন সিটি কর্পোরেশনর chief health officer doctor Zahidul ইসলামে। তাইন কইছইন, সিলেটো টিকার কুনু অভাব নাই, সবে টিকা পাইবো। সিলেটর দক্ষিণ সুরমা সরকারি কলেজর ছাত্র আরিফুল ইসলাম রাহাতরে যে চাক্কু দিয়া ফাড়াইয়া মারা অইছিল, অখান তুকাইয়া পাইছে পুলিশর সিআইডিয়ে। বৃহস্পতিবার বিয়ানে দক্ষিণ সুরমার আজিপুর এলাকার এক তেরাউনিত চাক্কু ইখান পাওয়া গেছে। চাক্কু ইকটা 7.5 ইঞ্চি লাম্বা। বৃহস্পতিবার বিয়ানে সিলেট টাউনর মীরাবাজারো সিআইডি অফিসো ব্রিফিং করিয়া ই খবর জানাইছইন সিলেট মেট্রো আর জেলা সিআইডির স্পেশাল এসপি সুজ্ঞান চাকমায়। গেছে পরশু মঙ্গলবার রাইত কুষ্টিয়া জেলার দৌলতপুর ইউনিয়নর খুব ভিতরর এক চর এলাকাত রাহাত মার্ডারর মেইন আসামি শামসুদ্দোহা সাদিরে অ্যারেস্ট করা অয়। অ্যারেস্ট করার বাদে গেছে কাইল বুধবার তারে লইয়া ঢাকাত সংবাদ সম্মেলন করছিল সিআইডিয়ে। গেছে এক হাফতা আগে বিয়ানে দক্ষিণ সুরমা উপজেলার পুরান তেতলি এলাকার সুরমান আলীর ফুয়া আর দক্ষিণ সুরমা সরকারি কলেজর সেকেন্ড ইয়ারর সায়েন্সর ছাত্র আরিফুল ইসলাম রাহাত প্রাইভেট পড়ার লাগি বাড়ি থাকি বার অইছইল। গেছে এক হাফতা আগে বিয়ানে দক্ষিণ সুরমা উপজেলার পুরান তেতলি এলাকার সুরমান আলীর ফুয়া আর দক্ষিণ সুরমা সরকারি কলেজর সেকেন্ড ইয়ারর সায়েন্সর ছাত্র আরিফুল ইসলাম রাহাত প্রাইভেট পড়ার লাগি বাড়ি থাকি বার অইছলা। যাওয়ার পথে এক বন্ধুর লগে দেখা করাত কলেজো হামাইছলা রাহাত। কলেজ থাকি বারনির একটু আগকানো সাদি আর তানভীর নামর দুইজন মোটরসাইকেলে আইয়া রাহাতরে চাক্কু দি নালে ফাতারে ফাড়াইয়া বাগা মারছে। বাদে কলেজর মাস্টর, ছাত্রছাত্রীন আর লোকাল মানষে উসমানী মেডিকেলো লইয়া যাওয়ার বাদে ডাক্তরে চেক আপ করিয়া কইছইন রাহাত ই দুনিয়াইত আর নাই। তো গত রাত্রে যখন আমরা এখানে পৌঁছি, তাকে আবার রাত্রে ব্যাপক জিজ্ঞাসাবাদ করি। তো এই জিজ্ঞাসাবাদের ভিত্তিতে সে আজকে সকাল 6:30টায় তাকে নিয়ে আমরা অভিযানে যাই, ফজরের নামাজের পর পরে। 6:30টায় সিলাম হাজিপুর নামক স্থান থেকে ডুবা জমি থেকে তার দেখানো মতে আমরা চাকুটা উদ্ধার করতে সমর্থ হই, যেটা আপনাদের সামনে ডিসপ্লে করা হবে। চাকুটা হচ্ছে, বাট হচ্ছে আপনার 4 ইঞ্চি আর চাকুর অংশ হচ্ছে 3.5 ইঞ্চি। চাকুটা হচ্ছে টিপ দিলে খুলে এবং খুললে এটা 7.5 ইঞ্চি লম্বা হয়। তাকে আমরা জিজ্ঞাসাবাদ করেছি যে তুমি কেন এই কাজটা করতে গেলা। মূল জিনিসটা হচ্ছে যে সাদি বয়সে সিনিয়র, ক্লাসমেট হলেও, আর রাহাত ছিল বয়সে জুনিয়র। সে তাদের কাছে বারবার তার কাছে সিনিয়রিটি দাবি করছিল যে আমি তোর সিনিয়র, সম্মান করবি। এই নিয়ে তাদের মধ্যে আগে থেকে মনোমালিন্য ছিল। সে কিন্তু বারবার বলতেছে, "স্যার, আমি কিন্তু খুন করার জন্য তাকে স্টেপ করি নাই, তার একটু ভয় দেখানোর জন্য দুইটা পোজ মেরেছি।" সবাই জানেন উরুতে মেরেছে। তো দেশো গেছে কাইল করোনা বেমারে মারা গেছইন আরো ছয়জন। এর আগে গেছে পরশু দিন মারা গেছলা সাতজন। গেছে কাইল করোনা পজিটিভ মানুষ ধরা পড়াও পরশু থাকি কমিয়া আইছে। করোনার ব্যাপারে দেশো গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে আইজ বৃহস্পতিবার বিয়ালে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 19.5 হাজার। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি ধরা পড়ছইন 294 জন। গেছে পরশু ধরা পড়ছিলা 300-র উপরে। এখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,68,857 জন। ইবায়দি গেছে কাইল 227 জন করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 15,32,615 জন। গেছে কাইল মারা যাওয়া ছয় জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,847 জনর। সিলেটো পেট্রোল ডিজেলর বাক্কা অভাব পড়ছে। বউত দিন ধরি সরকারি তেলর প্লান্ট বন্ধ থাকায় আর লগে ট্রেইনর ওয়াগন না থাকায় ই অভাব দেখা দিছে। শীতর সময় petrol, diesel, kerosene ইতা বেশি জরুর অওয়ায় ই অভাব বেশি বুঝ পাওয়া যার। ই অবস্থার মাঝে একটানা ধর্মঘট আর আরো নানান কর্মসূচি লইয়া আন্দোলনো লামার লাগি রেডি অইরা ব্যবসায়ী অকল। ই ব্যাপারে সমাধানর লাগি তারা প্রশাসনরে 7 দিনর আলটিমেটাম দিয়া রাখছইন। সিলেটর পেট্রোল পাম্পর ব্যবসায়ী অকলে কইছইন, সিলেট জেলাত রোজ 10 লাখ litre diesel, petrol, octane আর কেরাসিন লাগে। আগে সিলেটর গ্যাস ফিল্ড থাকিয়া মেটেরিয়াল নিয়া লোকাল প্লান্টো পেট্রোল আর অকটেন প্রোডাকশন করতো। সিলেটর লাগি রাখিয়া ফাটানি যাইতো দেশর আরো নানান জাগাত। কিন্তু গেছে প্রায় এক বছর আগে বিএসটিআইর কোয়ালিটি মানিয়া ইতা প্রোডাকশন করা অয় না, অখান কইয়া সিলেটর সরকারি ছয়টা প্লান্ট বন্ধ করি দেওয়া অইছে। সিলেটর ই ছয়টা প্লান্ট থাকি পাওয়া কন্ডেনসেট দিয়া রোজ গোলাপগঞ্জর আরপিসিজিএলর দুইটা প্লান্ট থাকি 800 আর 500 বেরেল, সিলেট গ্যাস ফিল্ড লিমিটেডর হরিপুরো 60 বেরেল, কৈলাসটিলাত 300 বেরেল আর রশিদপুরর দুই প্লান্ট থাকি 3750 আর 4000 barrel petrol, diesel আর এলপিজি প্রোডাকশন অইতো। সিলেটর ইগুন বন্ধ করি দেওয়ায় গ্যাস ফিল্ড অকল থাকি পাওয়া কন্ডেনসেট চিটাগাং নানান বেসরকারি কোম্পানিত ফাটানি অইতো। বাদে চিটাগাং থাকি ট্রেইনর ওয়াগনো করিয়া diesel, petrol, octane আর কেরাসিন সিলেট আনিয়া সাপ্লাই দেওয়া অয় পদ্মা, মেঘনা আর যমুনা অউ তিন কোম্পানিত। মেঘনা আর যমুনা অউ তিন কোম্পানিদি। ট্রেইনর ইঞ্জিন ওয়াগন কম থাকায় আর লগে বেশি বেশি অ্যাক্সিডেন্ট অওয়ায় ইতা সাপ্লাইত খুব সমস্যা অর। সিলেটর প্লান্ট ইগুন বন্ধ অই যাওয়ায় অখন বুঝা যার পেট্রোল ডিজেলর অভাব। ইতা লইয়া পেট্রোল পাম্পর মালিক অকলে আন্দোলনর এলান দেওয়ায় চলতি বছরর মার্চ মাসর পয়লা সিলেট আইছলা বিপিসির চেয়ারম্যান আবু বক্কর সিদ্দিক। তাইন রিপেয়ারিং করাইয়া সিলেটর সব প্লান্ট হিরবার চালু করার কথা দিছলা, কিন্তু গেছে এক বছরে খালি রশিদপুরর প্লান্ট একটা চালু অইছে আর বাকিগুন এবো বন্ধ। শীত আওয়ার লগে লগে সিলেটো petrol, diesel, kerosene ইতার দরকার বাড়ি যায়, যে কারণে ই ফিরা অভাব বেশি বুঝা যার। ই অবস্থার মাঝে গেছে মঙ্গলবার বাংলাদেশ Petroleum Dealers, Distributors, Agent and Petroleum Owners Association Sylhet Division Committee জরুরি বৈঠকো বইছলা। ই বৈঠকো বইয়া তারা 7 দিনর আলটিমেটাম দিছইন। ই অভাবর ব্যাপারে জলদি কুনু সমাধান না দিলে তারা একটানা ধর্মঘট আর আরো নানা শক্ত কর্মসূচি দিবা করি থ্রেট দিছইন। এসোসিয়েশনর সেক্রেটারি জুবায়ের আহমদ চৌধুরীয়ে কইছইন, সিলেট জেলার ভিতরে পাম্প আছে 56টা, আর এজেন্ট অইছইন 100-র উপরে। হকলতা মিলাইয়া সিলেট জেলাতউ রোজ 10 লাখ litre petrol, diesel, kerosene অতা লাগে, কিন্তু অখন সাপ্লাই দেওয়া অয় বেশি অইলে মাত্র 1.25 লাখ লিটার। আগে হাফতাত ট্রেইনে তিন রেক তেল আইতো, অখন আয় মাত্র একবার। শীতর সময় খেত খামারো জেনারেটর দিয়া পানির পাম্প চালানির লাগি petrol, diesel, kerosene বেশি লাগে। আগে সিলেটর তিনটা ছাড়াও ভৈরব ডেপু থাকি সিলেটো তেল সাপ্লাই দেওয়া অইতো, অখন ইকটাও বন্ধ অইগেছে, যে কারণে ব্যবসায়ী অকল বাধ্য অইয়া আন্দোলনো নামরা। জুবায়ের আহমদ চৌধুরীয়ে আরো কইছইন, কোয়ালিটির কথা কইয়া সিলেটর সরকারি প্লান্ট ইগুন বন্ধ করা অইছে, কিন্তু অখন চিটাগাঙ্গর প্রাইভেট প্লান্ট থাকি যেতা তেল সাপ্লাই দেওয়া অয়, ইতার অবস্থা আরো খারাপ। মাইনষে গাড়িত তেল লইতো চায় না, পেট্রোল নিলে গাড়ির ইঞ্জিন ডাউন অই যায়, এর লাগি পেট্রোলর বদলা অকটেন লাগের বেশি। সরকারি কোম্পানি ইগুনতরে বিনাশ করার লাগিউ আন্দু কোয়ালিটির মাত মাতিয়া ইগুন বন্ধ করা অইগেছে। সিলেট বিভাগো 3 হাফতা বাদে করোনার ব্যাপারে খারাপ খবর পাওয়া গেছে। গেছে কাইলো করোনায় কেউর জান কাটছে না। তবে খারাপ খবর অইলো সিলেট বিভাগো 21 দিন বাদে সব থাকি বেশি বেমারি ধরা পড়ছইন গেছে কাইল। আইজ মাদানে সিলেট বিভাগর ডেইলি করোনা আপডেটো গেছে 24 ঘন্টার ই খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিস থাকি জানা গেছে, সিলেটর নানান ল্যাবো গেছে কাইল 802টা স্যাম্পল পরীক্ষার বাদে করোনা ধরা পড়ছে 18 জনর শরীলো। এর আগে গেছে 7 তারিখো 18 জনর শরীলো ধরা পড়ছিল ই ভাইরাস। এরা সহ আইজ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ মানুষ পাওয়া গেছে হকলতায় 54,856 জন। গেছে কাইল বালা অইছইন 26 জন করোনা বেমারি। বালা অওয়া ই 26 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 48,963 জন। গেছে কাইল ই বেমারে কেউর জান গেছে না করি জানাইছইন স্বাস্থ্য অধিদপ্তরে। পয়লা থাকি অখন পর্যন্ত বিভাগো করোনা বেমারে হকলতায় মারা গেছইন 1174 জন। আইজ বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতালো ভর্তি আছলা মাত্র নয় জন করোনা বেমারি। আগর দিন সিলেট জেলা আর মহানগর ছাত্রলীগর নয়া সভাপতি সেক্রেটারির মিছিলর বাদে আইজ বৃহস্পতিবার পাল্টা শোডাউন দিছইন কমিটির বিপক্ষর নেতাকর্মীন্তে। নয়া নেতা অকলরে না মানিয়া আর পুরানা ছাত্রলীগার দি হিরবার কমিটি ঘোষণার দাবি জানাইয়া ই শোডাউন করছইন তারা। বৃহস্পতিবার মাদান 2টাত নয়া কমিটিরে না মানিয়া বিক্ষোভ মিছিল বার করছইন ছাত্রলীগর এক পক্ষর নেতাকর্মীন্তে। সিলেট টাউনর তেলিয়াওর থাকি বড় মিছিল বার করছিলা তারা। মিছিল ইকটা সিটি কর্পোরেশনর সামনে আওয়ার বাদে ইকটার লগে দলা অইছইন মিরবক্সটুলা গ্রুপর নেতাকর্মীন। বাদে মিছিল ইকটা টাউনর কয়টা সড়ক ঘুরিয়া চৌহাট্টাত গিয়া শেষ অইছে। বাদে চৌহাট্টার রাস্তাঘাট বন্ধ করিয়া কিছু সময় বিক্ষোভ করছে তারা। মিছিলো ছাত্রলীগর নেতাকর্মীন্তর আতো ধর্ষকদের মদতদাতা ছাত্রলীগের সভাপতি, মানি না, মানব না, অছাত্র হটাও, ছাত্রলীগ বাঁচাও, 1 কোটি 20 লাখ টাকায় সিলেট ছাত্রলীগ খুন। এর আগর দিন গেছে কাইল বুধবার সিলেট মহানগর ছাত্রলীগর সভাপতি কিশোয়ার জাহান সৌরভ, সেক্রেটারি মোহাম্মদ নাইম আহমদ আর জেলা ছাত্রলীগর সভাপতি নাজমুল ইসলামর নয়া কমিটির পক্ষর নেতাকর্মীন্তে বড় মিছিল দিয়া শোডাউন করছইন। গেছে কাইলর মিছিলো ছাত্রলীগর কাশ্মীর গ্রুপ, দর্শন দেউড়ি গ্রুপ আর টিলাগড় গ্রুপ আইয়া দলা অইছলা। ছাত্রলীগর বড় গ্রুপ অকলর মাঝে খালি বাকি আছিল তেলিয়াওর গ্রুপ। কমিটির সভাপতি আর সেক্রেটারি পদর নাম ঘোষণার বাদ থাকি গ্রুপর নেতাকর্মীন্তে আন্দোলন করিয়া আইরা। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।